বাঁচাও ইমান, বাঁচাও দেশ, সাহেব কিবলার নির্দেশ। ওই একজন অলি আল্লাহরে আদর্শ বানাইয়া যারা মাঠো লামবায়, আশা করি শরম পাইবার কুনু কথা নাই। ফুলতলি দরবার শরীফ থাকি যদি ছোট সাব কিবলায় কুনু আহ্বান জানায়, আপনারা আবাল বৃদ্ধ প্রস্তুত থাকবায় যুদ্ধ করার দায়। ও সরকার, ধর্ম শিক্ষা বাদ দিলাইবায়, ঐচ্ছিক বানাইলিবায়, মানুষরে নু মানুষ বানাইতে পারতায় নায়। ডক্টরেট ডিগ্রি অইলে কামে আইতো নায়। হায়া, শরম, লাজ, লজ্জা, ইতা আইছে ধর্মর দায়। নেক কাম করতায় নায়, গুনার কাম ছাড়তায় নায়, আমার আদেশ মানতায় নায়, তুমি আমার গোলাম নায়, আমিও তুমার আল্লাহ নায়, যাও না যেছা ভাই, আমি আল্লাহ তুমার নায়। ই আসলে কামে আইতো নায়, আসি আসি কইলজা ফাইরা যায়। আর সরকারে আমার ধর্ম মিটাইলিবায়, আল্লাহর কসম আমরা ঘরো যাইতাম নায়। কবির বাজারর বড় ধনী, সিলেটিয়া ভাষা বানাইলে আল্লায় মানবে না। 6 মাস 7 মাস পরে রবির বাজার আইবায়, মসজিদো নমাজ পড়িয়া আপনে প্রস্তাব পাস করবায়, গ্রামের মানুষ সব থাকবায়, টেকা আমার গেছ থাকি 20,000 টেকা নিবায়। অমুক ভাইয়ের মেয়ে তিনজন, ছেলে দুইজন, তান অবস্থা সচ্ছল নায়, তানর হক আছে আমরার ভাই। আমি তানর বড়র মেয়ের বিয়া লাগাইছি, গ্রামর মাইনষে সাহায্য দিবায়, আমার দরবার থাকি 20,000 টেকা নিবায়। ই পরিবারর মাইনষে কইলে 20 টেকা কেউ দিতো নায়। আপনারে বড় সম্মানী ধনী বানাইছইন আল্লায়, আপনে কইলে কেউ না করতো নায়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। الحمد لله، الحمد لله الذي كفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال ونقص من الأموال والأنفس والثمرات وبشر الصابرين. وفي آية أخرى في شأن حبيبه: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله، الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله، الصلاة والسلام عليك يا رسول الله. حمد اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جو سکھایا بندگی۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ۔ روضہ شریف دیکھنے آیا کوئی ہمارا حبیب نوری، جدائی تمہار کلیجہ پھاڑا، سینۂ بدا ریشر سوری۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ۔ আখের রাতে আধার রাতে উদিত ইসলাম রবি, গুলে লালা বড় বালা, সারা আলমের নবী। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. ঐতিহ্যবাহী আঞ্জুমানে আহলে খিলাফত আলমিয়্যে ইসলামিয়া কর্তৃক আয়োজিত ও আল্লাহর ওলি ফুলতলি রহমতুল্লাহি আলাইহি কর্তৃক নিবেদিত এ মহতী সভার সম্মানিত সভাপতি সাহেব, উপস্থিত মুরব্বিয়ানে কেরাম, দিগর উলামায়ে এজাম, ইসলামী প্রেমে উজ্জীবিত অত্র এলাকার গড়ে ওঠা দামাল ছেলে বন্ধুরা, আমরা আল্লাহর আল্লাহী দরবারো শুকরিয়া জানাই যে আল্লাহ পাক তাবারাকা ওয়া তাআলায় আপনারে আমারে মানব কুলে জন্ম দিয়া সৃষ্টির শ্রেষ্ঠ নবীর উম্মত বানাইয়া এই মুহূর্তে একটা নেক মহফিলো আসার, বসার, শোনার সুযোগ দান করছইন। সবে পড়ি শুকুর আলহামদুলিল্লাহ। আরো শুকরিয়া জানাই এই সমস্ত মানুষের, যারার হাড় ভাঙ্গা পরিশ্রমের ফসল হিসাবে অনুষ্ঠান সৃষ্টি হইছে, যারা আয়োজন করছে, তারারও শুকরিয়া আছে আমরার কাছে। এটা আমার ভাষায় নায়, আল্লাহ রসুলের হাদিসের ভাষায়। হুজুরে ফরমাইন, "من لم يشكر الناس فلم يشكر الله।" যে মানুষ মানুষের শুকরিয়া আদায় করে না, ই মানুষর দ্বারা আল্লাহর শুকরিয়া আদায় হইতে পারে না। আর শুকরিয়া করার অর্থ হইল জিকির করা। আল্লাহ ফরমাইন, "ما ذكرتني شكرتني وما نسيتني كفرتني।" হে আমার বান্দা, যত সময় তুমি আমার তসবি পড়বায়, জিকির করবায়, আমার নাম নিয়া হৃদয়ে রাজ্য জাগাইয়া রাখবায়, আমি বুঝলাম তুমি আমার কৃতজ্ঞতা পাশে আবদ্ধ হইলে তুমি আমার শুকরিয়া আদায় কররায়। "وما نسيتني كفرتني", যে মুহূর্তে আমার তসবি পড়তায় নায়, নাম নিতায় নায়, দুনিয়ার বিলাস ব্যসনে গা ভাসাইবায়, আমি বুঝলাম আমার নিয়ামত পাই আমার লগে কুফরি কররায়। হাজিরিন, তো আপনারা যারা যারা এই মহফিলটা করছইন, আপনারা ধন্য বাপের ধন্য ছেলের পরিচয় দিছইন। এটা আমার কথায় নায়, আল্লাহর ভাষায়। আল্লাহ ফরমাইরা, "حقت محبتي على المتحابين في والمتجالسين في والمتباذلين في والمتزاورين في।" যে সমস্ত মানুষ আমি আল্লাহর দয়া বুঝার দায়, মায়া নেওয়ার দায়, একটা ধর্ম সভা সাজাইয়া কিছু মাইনষরে জানাইয়া দিলায়, এই তারিখে এই জাগাত আইলে আল্লাহর কথাবার্তা শুনবায়। আল্লাহ ফরমাইন, এ সমস্ত মানুষরে ক্ষমা করা, দয়া করা, মায়া করাটা আমি আল্লাহর উপর ওয়াজিব হইয়া যায়। والمتجالسين فيها, যারা এই তারিখ মানিয়া গাড়ি বাড়ি ফালাইয়া শামিয়ানা নিচে হামাইয়া যারা সময়টারে বসিয়া বসিয়া পার করিলায়, এ সমস্ত বউরা ব্যক্তিবর্গরে ক্ষমা করা, দয়া করা, মায়া করাটা আমি আল্লাহর উপর ওয়াজিব হইয়া যায়। والمتباذلين فيها, এই অনুষ্ঠানরে সার্থক সুন্দর কইরা তুলতে যারা মাইক আনবো, লাইটিং করবো, শামিয়ানা বানবো, সিন্নি পাকাইয়া মাইনষরে খাবাইবো, এই ব্যয়ভার যেবা যারা বহন করবো, এ সমস্ত মানুষরেও ক্ষমা করা, দয়া করা, মায়া করাটা আমি আল্লাহর উপর ওয়াজিব হইবো। والمتزاورين فيها, আরো কিছু মানুষ তাইন টেকাও দিতা নায়, ওয়াজও আইতা নায়, তান বক্তব্য উল্টাবায়, অত ওয়াজ কিতার দায়, ওয়াজ তো বালা নায়। এন যদিও আয়, তার বাবার কসম, একটা কথা আমলে নিত নায়, থাকবো বারা বায়, চানাচুর খাইবার দায়, আন্দারিত থাকবার দায়, পরে যাইবোগি বাড়ি বায়। এই বেআমলরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব হইয়া যায়। এত দয়া, এত মায়া যে মালিকর গেছে পাওয়া যায়, আমরার জান যাইতে পারে, মালিকর নাম ছাড়তাম না। অউ কথার বিষয় ধইরা সরকার মহোদয়ের সাথে আমরার বিবাদ সৃষ্টি হইয়া যায়। সরকার বলছে, ডিয়ারউইনর মতবাদ আনার দায়, মূর্তির শিক্ষা নিবার দায়। আমরা বলছি, জান যাইতে পারে সরকার, তোমার ই মতবাদ আমরা মানতাম পারতাম না। ঠিক কইলে অইতো না, একটা ইঙ্গিত দিলাম, মানে আমি শেষ মানুষ, যে অসময়ে ধরলাম পাড়ি রে, আমার আকাশে আর বেলা নাই, জীবন নদীর ঢেউ দেখিয়া ডরাই। ও ক্যামেরা দেখিয়া কিছু কথা কইলাম, মানে শেষ বালা যার, সব বালা তার, ঠিক না? আল্লায় ফরমাইরা, বন্ধু মোহাম্মদ, দুনিয়ার মাইনষরে পরিষ্কার ভাষায় জানাইয়া দিবায়, যারা আমার ক্ষমতা মানে না, আমার দরবারে নত হইতে পারে না, আমার প্রতি ঈমান আনে না, তা আমার তাতে যায় আসে না। বন্ধু, পরিষ্কার ভাষায় জানাইবায়, "من لم يرض لقضائي ولم يصبر على بلائي فليلتمس ربا سوائي।" যে মানুষ আমার মহান ক্ষমতার সামনে নত হইতে পারে না, আমার নামাজ রোজা করতে তার মন মানে না, আমার দেওয়া বিপদ পড়লে ধৈর্য ধরে না, ই মানুষরে বন্ধু আমার গোলাম হইতে পারে না। "فليلتمس ربا سوائي", তার মনে যারে চায় তারে যেন আল্লাহ বানায়, আমি তার আল্লাহ নায়, সে আমার গোলাম নায়, যায় না যে সবাই, আমি আল্লাহ ঠেকাত নাই। তবে মরণর রশি বানছি বন্ধু তার গলায়, যেমনে টান মারমু, তার 14 গোষ্ঠী আসতে হবে মাটির তলায়। আলাম ইয়ারাও কাম আহলাকনা কাবলাহুম মিনাল কুরুনি আন্নাহুম ইলাইহিম লা ইয়ারজিউন। আল্লাহ বলছেন, মানুষ কি দেখে না যুগ থেকে যুগান্তরে লক্ষ কোটি মানুষরে ঢুকাইলাম কবরর ঘরে। একজন মানুষ আপনজন আত্মীয় স্বজন কারো কাছে গিয়া খবর কইল না, তার কবরো আগুন জ্বলের না শান্তি চলের। হায় রে হায়, কোন দুঃখে মানুষে মরে আল্লাহ মানে না। বন্ধু মোহাম্মদ, পরিষ্কার ভাষায় তারারে জানাইয়া দিবায়, উজকুরুনি বিতাআতি আজকুরুকুম বিমাগফিরাতি। তুমি আমার গোলাম অইবায়, আমার হুকুম মানতে অইবায়, সুন্নত তরিকা চলতে অইবায়, উসওয়াতুন হাসানা নিতে অইবায়, আমার নবীর পথে পথ ধরবায়, গুনার কাম ছাড়তে অইবায়, নেক কাম করতে অইবায়। নেক কাম করতায় নায়, গুনার কাম ছাড়তায় নায়, আমার আদেশ মানতায় নায়, তুমি আমার গোলাম নায়, আমিও তুমার আল্লাহ নায়, যাও না যেছা ভাই, আমি আল্লাহ তুমার নায়। ই আসলে কামাইতো নায়, আসি আসি কইলজা ফাইরা যায়। অটা না ইমান। ইমান কিতা বা? মা আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। রাসূল যা কিছু নিয়ে আসিয়াছেন তোমাদের কাছে সাদরে গ্রহণ করো, আল্লাহর নবী যা নিষেধ দিয়েছেন তা চিরতরে বর্জন করো। এটার নাম অইল ইমান, এটার নাম অইল ইসলাম। ইসলাম কি? লা ইকরাহা ফিদ্দিন, কাদ তাবায়্যানার রুশদু মিনাল গাই, ফামান ইয়াকফুর বিত্তাগুত ওয়া ইউমিন বিল্লাহ ফাকাদ ইস্তামসাকা বিল উরওয়াতিল উসকা লা আনফিসামা লাহা, ওয়াল্লাহু সামিউন আলিম। ধর্মর ভিতরে জোর জবরদস্তি কিছু নাই, ন্যায় অন্যায় ভালো মন্দ বুঝার ক্ষমতা সবরে দিছে আল্লায়। চুরে চুরি করে জানে ইটা পাপ, পীরে পীরাকি করে জানে ইটা মাফ। ইনো আলিমর বিষয় নায়, কিতাবর ব্যাপার নায়। যে যেতা করে সবতা তার জানা আছে নি না নাই? ও আল্লায় ফরমাইরা, ফামান ইয়াকফুর বিত্তাগুত, যে শয়তানর হকল কাম ছাড়িয়া যায়, পরিত্যাগ করিলায়, জান গেলেও করতো নায়। ওয়া ইউমিন বিল্লাহ, আল্লাহ তাআলার যত কাম আছে, জান গেলেও ছাড়তো নায়। এই আদর্শ যার মাঝে পাওয়া যায়, ফাকাদ ইস্তামসাকা বিল উরওয়াতিল উসকা, এই মানুষটা মহান একটা হাতলের মালিক অইয়া যায়। এর নষ্ট নাই, ধ্বংস নাই, ক্ষয় নাই, আগ্নে জ্বলতো নায়, পাইন্যে ভাসতো নায়। ই মানুষে আল্লাহর দরবারো যা চায়, বিনা শর্তে আল্লায় তা কবুল কইরা যায়। তে মানুষটা চলতে অইবো চলার ন্যায়, আমার লাখান মাতি মাতি চললে অইতো নায়। চলতে অইবো সুন্নত তরিকায়। বিধায় হামদে আউয়াল উস খুদা কি জিসনে বখশা জিন্দেগি, ফির সালাম হো উস নবী পর জো সিখায়া বন্দেগি। প্রথমেই একটা শের পড়ছিলাম, আমরা মহিমা গাই সেই সে আল্লাহর, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়। ও দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম কর্ম হালাল হারাম পাক নাপাক অজু গোসল সুন্নত তরিকা অর্জন হইয়া যায়। হে দুনিয়ার মানুষ, সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লাহর নবীর তরিকা ছাড়তাম নায়। অউ কথা লইয়া সরকার মহোদয়ের সাথে আমরার প্রতিবাদ আয়। সরকার যে আমরারে বান্দর বানাইবায় আর মূর্তির পূজা হিকাইবায়, আমরার জান যাইতে পারে সরকার, তুমার ই শিক্ষা বাস্তবায়ন করতে দিতাম নায়। প্রয়োজনে এই বাংলার জমি রক্তের গঙ্গা ভাসিয়ে দেব, তবু তুমার মূর্তির সামনে নতি স্বীকার করতাম নায়। তুমি আমরার মিছিলো গুলি করবায়, আমরা হেফাজতে ইসলাম নায়। আমরা মাঠো লামলে আল্লাহর কসম মাঠ ছাড়তাম নায়। এ সরকার, গুলি করতে করতে তুমার গুলি শেষ হয়ে যাবে, এ দেশের মমিন মুসলমানের ইমান শেষ হবে না। আল্লায় ফরমাইরা, আর রহমান আল্লামাল কুরআন খালাকাল ইনসানা আল্লামাহুল বায়ান। সরকার, আপনার ভিতরে আছে ইমান, আপনে মুসলমান, আমরাও মুসলমান। অনে কোরআন শরীফর মূল তর্জমা বাংলাতে আছে, আপনে পড়িয়া দেখবায়। আপনে কলেজ থাকি, ভার্সিটি থাকি ধর্ম শিক্ষা বাদ দিলাইবায়, ধর্ম শিক্ষা যেন পড়া অইতো নায়, মানুষে আর পশুই কুনু বেশকম থাকতো নায়। ও আল্লায় ফরমাইরা, আর রহমান, আমি রহমান, আমার করুণা অফুরান, আমি তুমার প্রতি বড় মেহেরবান। ও বন্ধু মুহাম্মদ, তুমারে দয়া করি শিক্ষা দিলাম কোরআন শরীফের জ্ঞান। কোরআনের শিক্ষা দীক্ষা দিয়া রে বন্ধু তুমারে সৃষ্টি করছি ইনসান। কোরআনে কারিমর জ্ঞান যার মাঝে নাই বন্ধু, সে হবে হাইওয়ান। হুজুরে ফরমান, "ইন্নাল্লাযী লাইসা ফি জাওফিহি শাইয়ুম মিনাল কুরআন কাল বাইতিল খারিব।" ও মানুষ, মানুষ নায়, যার অন্তরো কোরআন নাই, ও ঘর, ঘর নায়, যে ঘরো খুঁটি নাই। খুঁটি ছাড়া ঘর হয় না, কোরআন ছাড়া মানুষ রয় না। সরকার ধর্ম শিক্ষা বাদ দিয়া মানুষরে পশু বানাইতায়, এ ছাড়া আর কিছু নায়। হিসাব করি শিক্ষার সব নীতি পাল্টাইয়া উল্টাইয়া আবার জাগাত আনবায়। আনতায় নায়, বইটা থইয়া নৌকা লইয়া পলাইবার জাগা পাইতায় নায়। আমরা মৃত্যুকে সে বন্ধু বলে জাপটা ধরে শেষে, ও তার স্বভাব সর্বনেশে। আমরা হেফাজতে ইসলামর লাখান ঘর থাকি বারাই গেলে আর বাড়ি যাইতাম নায়, তাই বলিবা না? সাধারণ একটা ছেলের প্রেমো পড়িয়া মেয়ে কয় ঘরো যাইতো নায়। কৃষ্ণর প্রেমো পড়িয়া রাধায় কয় ঘরো যাইতাম নায়, আমি থাকবো যমুনাতে দেখবে শ্যামরায়, ঘরে আর যাইতাম নায়, সখী মার কাছে কইবায়। আর সরকারে আমার ধর্ম মিটাইলিবায়, আল্লাহর কসম আমরা ঘরো যাইতাম নায়। হাজিরিনে কেরাম, সময় বড় কম, কথা অইতো বেশ। আমি আপনারার সামনে আয়াতে করিমা তিলাওয়াত করলাম। আল্লাহ পাকে ফরমাইরা, "লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা, ওয়া লাহুম আয়ুনুল লা ইউবসিরুনা বিহা, ওয়া লাহুম আযানুল লা ইয়াসমাউনা বিহা।" যে মানুষর অন্তর আছে কোরআন নাই, চউখ আছে কোরআন দেখতো নায়, কান আছে কোরআনর বাণী শুনতো নায়, মানুষ নামে জন্ম নিলে মানুষ অওয়া সম্ভব নায়। হতে পারে মিনিস্টার, হতে পারে সরকার, হতে পারে ব্যারিস্টার, হতে পারে অক্সফোর্ড বিশ্ববিদ্যালয়ের ভাইস চ্যান্সেলর, কোরআনে কারিমর জ্ঞান যার মাঝে নাই, নবীর আদর্শ যার মাঝে নাই, মানুষ নামে জন্ম নিলে মানুষ অওয়া সম্ভব নায়। উলাইকা কাল আনআম বাল হুম আদাল। ওরা হবে চারপাই জানোয়ারের ন্যায়, এর চাইতে আরো নিকৃষ্ট অইয়া যায়। কিতার দায়? চারপাই জানোয়ারে মদ খায় না, সুদো টেকা দেয় না, ঘুষও খায় না, মানুষও মারে না, খুনও করে না, বেইমানি জানে না, পরার বদনাম গায় না। মানুষর মাঝে এসব অপকর্ম আছে নি না না? ও ধর্মনীতি যে মানে না, মানুষ নামে জন্ম নিলে মানুষ হতে পারে না। মানুষর মাথা আছে, পশুরও মাথা আছে। মানুষর দিল আছে, পশুরও দিল আছে। মানুষর চউখ আছে, পশুরও চউখ আছে। মানুষর মুখ আছে, পশুরও মুখ আছে। মানুষে ভাত খায়, পশুও ঘাস খায়। মানুষে বালা পানি খায়, প্রস্রাব করি বাদ পানি ফালায়। পশুও বালা পানি খায়, সেনাইয়া বাদ পানি ফালায়। এতে কুনু বেশকম নাই। বেশকম হবে কোরআনে কারিমের দায়, নবীর সুন্নত তরিকার দায়। পশুই যেনো খায়, অনো সেনায়, অনো লেদায়, অনো ঘুমায়, হালাল হারাম, পাক নাপাক কুন্তাও নাই। মানুষ যেনো খায়, এখানে প্রস্রাব নাই, যেখানে প্রস্রাব করে, এখানে বিশ্রাম নাই। মানুষের সাথে হালাল হারাম, পাক নাপাক আছে নি না নাই? তাইলে আমরা বুঝলাম, মানুষর মাঝে, পশুর মাঝে আল্লায় আসমান জমিন ব্যবধান করছইন কোরআন শরীফের দায়, নবীর সুন্নতের দায়। ও সরকার, ধর্ম শিক্ষা বাদ দিলাইবায়, ঐচ্ছিক বানাইলিবায়, মানুষরে নু মানুষ বানাইতে পারতায় নায়। ডক্টরেট ডিগ্রি অইলে কামে আইতো নায়। হায়া, শরম, লাজ, লজ্জা, ইতা আইছে ধর্মর দায়। ভালোবাসা দিবস করাইরায়, আর ফুয়াইন্দি ফুড়িন টানাইরায়, ইতা আমরার অজানা নায়। 1400 বছর আগে নবীয়ে ফরমাইছইন, পর্দা করাটা ফরজ। ও প্রত্যেক স্কুলো, কলেজো পর্দার আয়াত আরাইবায়, ফুয়ার উপরে ফুড়িয়ে অ্যাসিড মারতো নায়, টানাটানি করতো নায়। জাগ্রত বিলালর সামনে শুটকি দিয়া কইলায়, "চাইও খাইবায়, খাইলে মাইর খাইবায়।" বিলাইয়ে ওয়াজ করবো নি? কইবো, "ওয়াইজর ঘরো ওয়াইজ। আমার 14 গুষ্টি গেল, ফুটকি না খাইলে জান বাঁচতো নায়, খাইমু, খাইমু, কিতা করবায়?" ছেলেরে মেয়েরে এখানো রাখরায়, আর বাদে পত্রিকাত ফাঁসরায়, "no eve teasing." ওটা পাগলামি নায়? আমরা কইরাম, কুরআন হাদিস প্রত্যেক ক্লাসো ক্লাসো অপরিহার্য করবায়, no eve teasing করার দরকার নাই, এমনেও ফুয়ায় ফুড়ির বায় চাইতো নায়। জিনা করলে দুখ পায় নি বা, আরাম পায়, জিনা কেনে করতো নায়, মমিনে বুঝে, জিনাত গেলে আমার আল্লাহ রসুল বেজার অইয়া যায়। হকল ফুয়ায় চায় ফুড়ির বায় চাইবার দায়, কেনে চাইতো নায়, যে ইবায় চাইলে আমার আল্লাহ রসুল বেজার অই যায়। ঠিক নায়? পুলিশ ডরাইয়া নায়, আর্মি ডরাইয়া নায়, সরকার ডরাইয়া নায়। পর্দা ধর্ম রক্ষা অইছে কোরআনে কারিমর দায়, নবীর আদর্শর দায়। নবীর আদর্শ মানতায় নায়, কোরআন বুঝতায় নায়, সরকার 14,000 বাহিনী ফিট করলে ফুয়ায় ফুড়িরে ধরবো, ছাড়তো নায়। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও 1995 ইংরেজিত বা, ও ইনকিলাব পত্রিকা দেখছি আমি, ইনকিলাব পত্রিকা দেখছি আমি, দুই পুলিশ মহিলায় এক ছেলেরে ধরছে ঢাকায়। ছেলে 12টা পরে মদ খাইয়া মাতলামি করে রাস্তায়। কয়, "এদিকে আয়।" বলে, "কিতা আইতাম?" বলে, "তুই অ্যারেস্ট।" বলে, "অ্যারেস্ট?" লো। কারণ ফুয়ায় জানে, যদিও পুলিশ অও, তুমি তো মেয়ে, মোরে কিতা করতায়? যেমনে টুসি মারছে নাকারি বায়, ইগুরে পড়ি গেছে মাটি বায়। হেইন দৌড়িয়া ধরছইন কোমর বায়, এইন কইরা, "সাইডে আয়, সাইডে আয়, একলা তুই পারতে নায়।" অনি মহিলা পুলিশে কয়, "আমি তারে ছাড়ছি, হে মোরে ছাড়তো নায়।" নাউজুবিল্লাহি মিন জালিক। আল্লার রসুলর আইন ডিঙ্গাইয়া কিতা করবায়, বাদে কুন পাবো কইতা পারতায় নায়। এরলাগি সরকার, আমরা তুমার সরকারর পায়ের নিচে আত রাখিয়া কইরাম, ধর্মরে সব জাগাত রাখবায়, চাইও বাদ দিবায়, নাইলে মানুষ নামের কলঙ্ক ছাড়া আর কিছু নাই। হায়রে আমার সাব কিবলা জমিনো নাই, সাব চলে গেছেন, আদর্শ দিয়ে গেছেন, ঠিক নায়? যদি এক সাব চলে যায়, হাজার হাজার সাবর আদর্শ মাইনষরে শিক্ষা দিয়া যায়। আমরা সাবের সৈন্য অইলে ফুলতলি দরবার শরীফ থাকি যদি ছোট সাব কিবলায় কুনু আহ্বান জানায়, আপনারা আবাল বৃদ্ধ প্রস্তুত থাকবায় যুদ্ধ করার দায়। সাহেব কিবলার নির্দেশ, ও অক্ত অইলো আসল স্লোগান। বাঁচাও ইমান, বাঁচাও দেশ, সাহেব কিবলার নির্দেশ। ওই একজন অলি আল্লারে আদর্শ বানাইয়া যারা মাঠো লামবায়, আশা করি শরম পাইবার কুনু কথা নাই। ট্রেনিং প্রাপ্ত একটা আর্মির গুলি মিস অইয়া যায়, আল্লার অলির কথা মিস অওয়া সম্ভব নায়, নায়, নায়। আমি ধন্যবাদ জানাই আঞ্জুমানে আল ইসলাহ তালামিজে ইসলামরে, আপনারা যে আমার সাবর শুকরিয়া ফাঁসে আবদ্ধ অইরায়, অত বড় একটা মিটিং মিছিল করিয়া ফিন্ডাল সাজাইলায়। আমরা শুকরিয়া করি আপনারার হায়াতর দায়, আল্লায় যেন আপনার হায়াতর বরকত লাগায়। কউক্কা আমিন। হাজিরিনে কেরাম, তো আমি সংক্ষেপে আয়াতটা তিলাওয়াত করছিলাম, "ওয়ালানাবলুওয়ান্নাকুম বিশাইয়্যিম মিনাল খাউফি ওয়াল জু।" পুরা পারতাম নায়, সময় আমার কম, জানেও মানতো নায়। আল্লার রসুলে ফরমাইরা, "জাআনি জিব্রাইলু ফাকালা ইয়া মুহাম্মাদু ইন্না রব্বাকা ইয়াকরাউকা আলাইকা সালাম।" জিব্রাইল আমিন আমার দরবারো আইলো, আল্লার দরবার থাকি মোরে সালাম জানাইলো, আর কয়েকটা মহাবাণী তুরারে কইবা লাগি কইলো। কউক্কা আলহামদুলিল্লাহ। আল্লায় ফরমাইরা, "ইন্না মিন ইবাদি মাল্লা ইয়াসলুহু ঈমানুহু ইল্লা বিল ফাকরি লাউ আগনাইতু লাকাফারা।" ও বন্ধু মুহাম্মদ, কিছু কিছু মানুষরে আমি জমিনো লামাইছি, গরিব বানাইছি, আমার কথায় নায়, তারই কথায়। বন্ধু মুহাম্মদ, মানুষ সৃষ্টি হওয়ার 50,000 বছর আগে প্রতিটা নারী পুরুষর তকদির লেখছি আমি আল্লায়। যালিকা তাকদিরুল আজিজিল আলিম। তকদির লেখবার বেলায় আল্লায় ফরমায়, "এ মানুষ, এদিকে আয়, জমিনো যাইবায়, কিলা খাইবায়, কিলা চলবায়, আমারে কইবায়, তুমি যেমন যেমন চাইবায়, তেমন ভাবে তুমার তকদির লেখমু আমি আল্লায়। পরে ইটা পরিবর্তন করতাম নায়। কও চাই তুমার মন কি চায়?" গোলাম বলছে, "আল্লাহ, লাভ কুনবায়? লাভ কুনবায়?" "লাভ তো তুমি গরিব অইয়া গেলে পাইবায়।" কয়, "আল্লাহ, তুমার ইজ্জতর দোহাই দিয়া বলছি, আমার কপালটা গরিব হিসাবে লেখবায়।" ও লাভর আশায় গরিব কইয়া কপাল নিজে লেখাইয়া জমিনো আয়, ইনো অভাবে লাগাল পায়, চিন্তার মাঝে পড়ি যায়, কয়, "আল্লাহ, ইতা কিতা লাগাইলায়? কাম তো ভালা নায়, ইতা আমি মানতাম নায়।" আল্লায় কইন, "মানলে মান, না মানলে না, আমিও তোর ইতা বদলাইতাম নায়, আমার লেখা বদলাইতাম নায়। তুমি গরিব অইয়া গেছো লাভর আশায়। এ দুনিয়ার মানুষ, গরিব অইবায়, চকুর পানি ছাড়বায়, কাইন্দা আমারে কইবায়, বিনিময়ে জান্নাতের উচা ঠিকানা রাখছি তুমার দায়। ইন্নাল্লাহা মাআস সাবিরিন, বিপদো ধৈর্যশীল অইবায়, বিনিময়ে দুনিয়াত থাকতে আমি আল্লারে তুমার সঙ্গী হিসাবে পাইবায়।" বন্ধু মুহাম্মদ, এই তত্ত্ব রহস্য তারে বুঝাইয়া দিবায়, যা করছি বন্ধু তার ভালার দায়, আমার কুনু লাভ নাই। আসা আন তাকরাহু ওয়া হুয়া খাইরুল লাকুম। অনেক কাম আছে তুরার মনে মানে না, দিলে জানে না, এর মাঝে কত ভালা আছে আল্লার জানা। মার সন্তান নিজে নোংরা অইছে, নিজে প্রস্রাব করছে, কাদামাটি গায়ে মাখছে। সন্ধ্যার আগে মায়ে জাপটা মারি তারে ধরছে, জাওয়ার পাথরো নিছে, ঠান্ডা পানি মিশাইয়া সাবান লাগাইয়া গোসল দিচ্ছে। চিৎকার দিয়া ছেলে কাইন্দা উঠছে, কয়, "আম্মা, ধরছি দুনো পায়, আমি গোসল করতাম নায়, ঠান্ডা পানি দিলে আম্মা আমি মানতাম নায়।" ছেলে মানে না, মায়ে ছাড়ে না, তার বালার দায় না বুরার দায়? ছেলের জানা নাই, জানে তার মায়। "এই, তুই নোংরা থাকবায়, তেল পাইতায় নায়, জামা পরতায় নায়, আদরে কেউ তুমার কাছে আইতো নায়, আর বদনাম আইবো আমার বায়।" ও সন্ধ্যার পরে যে ছেলের পেশাব দেখা যায় গায়ে, তার মা বালা নায়। শুনো বাবায়, ও ফুয়ায় কাইন্দা যায়, মায়ে পানি ঢাইল্লা যায়, ফাঁকেদি গোসল অইয়া সুন্দর অই যায়। মার আদর যেলা ছেলে জানে না, 18,000 আলমে আমার আল্লাহর ভালোবাসা বুঝতে পারে না। বিধায় আল্লায় যা চায় বন্দার বালার দায়, বন্দার কিন্তু জানা নাই। ও বন্ধু মোহাম্মদ, পরিষ্কার ভাষায় তারারে জানাইয়া দিবায়, আমি যা করি আমার বন্দার বালার দায়। লাউ আগনাইতুহু লাকাফারা, এই মানুষটা যেনে হাউতাসি করে ধনী অইবার দায়, যদি সকালে বন্ধু ধনী অইয়া যায়, বিকালে যাইবোগি মদর আড্ডায়, হাউজি খেলায়, ইমান থাকতো নায়, তার বাসনে জারতো নায়। এরলাগি তার মন বুইজ্জা আমি আল্লায় তারে গরিব বানাইছি, কইও সবর করার দায়। ইন্না মিন ইবাদি মান লা ইয়াসলুহু ঈমানুহু ইল্লা বিল গিনা, লাউ আফকারতু লাকাফারা। কিছু মাইনষরে বন্ধু ধনী সাজাইলাম, তার কথা আমি মানলাম, সে বলছে ধনী অইবার দায়। আমি কইছি ধনী অইবায়, দুনিয়াত যাইবায়, 13 লাখ টেকা লইয়া ব্যবসা করবায়, 13 বছর পরে 13 কোটি টেকার মালিক বানাইমু আমি আল্লায়। লাভর অংশ কিলা আইবো জানা নাই, তকদির লেখছি তুমি ধনী অইতায়, ধনী কিন্তু মাগনা নায়, শর্ত সাপেক্ষে মানতে অইবায়। ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন, ভান্ডার অইলো আমার, তুমি হবে চকিদার। আমার দেশের মানুষ যদি তুমার গেছে সাহায্য চায়, চাহিবা মাত্র দিতে বাধ্য থাকবায়, যদি আটকাইবায়, ধনী তুমারে ছাড়তাম নায়। খালাতো ভাই, মামাতো ভাই, চাচাতো ভাই, রক্ত সম্পর্কে যারারে পাই, সবার অধিকার দনো হারায়। এরা আইয়া হাত পাতায়, তারারে দিয়া দিবায়। ই সময় কইবায়, "পারতায় নায়, আমি তুমারে ছাড়তাম নায়।" এই শর্ত মানবায়, ধনী অইবায়। হ্যাঁ, মানলাম, যাও, আমিও ধনী করলাম। ধনীর অর্থ এই নায়, বেনসন খাইবায়, অহংকার করবায়, গৌরব করবায়, বিলাস ব্যসনে গা ভাসাইবায়। ধনর মালিক অইলে আর্ত মানবতার সেবায় টেকা ঢালবায়, মসজিদ, মাদ্রাসা, জলসা, রাস্তাঘাট, দিন দুঃখী মাইনষরে সাহায্য করবায়। যদি আটকাইয়া রাখবায়, মরণের পরে টের পাইবায় কত দিনে কত মাস যায়। ধনী অইলে আসমান বায় চাইয়া মালিকরে ইয়াদ করবায়, মনে মনে কইবায়, "এক ক্লাসো পড়লাম, এক মাঠো খেললাম, আজকে আমার বন্ধুরে আমার ঘরো সাহায্য লাগি পাইলাম। আল্লাহ, আমি কিলা ধনী অইলাম আমার জানা নাই, ধনী বানাইছো আমারে তুমার দয়ায়, তুমি খাড়াও দাঁড়াও, আমার জান যাইতে পারে আল্লাহ, তুমার নাম ছাড়তাম নায়। তুমি যে আমার মতো মাইনষরে আমার দরজাত লইয়া আইলায়।" ধনী অইছো নি ফুটানি করার দায়? ফুটানি করলে ধরা খাইবায়। ধনী অইলে বেজাইলে কুন্তা নাই। কুলিল হাক্কা লাউ কানা মুররা। হাছা কথা বড় তিতা, অইলে হুনিলে তার স্বাদটা বড় মিঠা। সবর ধৈর্য ধরাটা বড় তিতা, সবর করতে পারলে ফলাফল বড় মিঠা। এই রবির বাজারর সব গরু ঘরো আছে, একটা মালিকর চাইরটা বলদ চুরে লইয়া গেছে। দরজা খুলিয়া মালিক বলছে, "ভালা অইছে, ভালা অইছে, যা করছো ভালার দায়, আমার কিন্তু জানা নাই, সবর শুকুর তুমার দরজায়।" ইলা সবর যে করবায়, দুনিয়াত থাকতে জান্নাতের মালিক অইযিবায়। সাতটা মেয়ের পরে একটা ছেলে পাইছে মা বাবায়, ছেলে মাইরা ফালাইছে আল্লায়। মা বাবা বলছে, "আল্লাহ, সাতটা মেয়ের পরে এক ছেলে দিছলায়, ছেলে মাইরা ফালাইলায়, আমি রাজি আছি তুমার বায়, সবর শুকুর তুমার দরজায়, যা করছো ভালার দায়, আমার জান যাইতে পারে, তুমার প্রতি আমি বেজার অইতাম নায়।" ইলা যে কইবায়, দুনিয়াত থাকতে জান্নাতর টিকিট পাইলিবায়। ইলা কইবায় নি বা? কইবা, "আল্লাহ, আস্তা গামর মানুষ ভালা রাখলা, কানা অইয়া আমারগু লইয়া গেলা।" নাউজুবিল্লাহ। আমও গেল, ছলাও গেল, হকলতা যাইবো। হুজুরে ফরমাইরা, ও দুনিয়ার মানুষ, ধনী অইলে শুকরিয়া চায়, গরিব অইলে সবর পায়। প্রতিটা গ্রামো চাইর পাঁচটা ফ্যামিলি আছে, লিল্লা খায় না, কেউরে কয় না, হাতো পাতে না। রবির বাজারর বড় ধনী, সিলেট গিয়া বাসা বানাইলে আল্লায় মানবে না। 6 মাস 7 মাস পরে রবির বাজার আইবায়, মসজিদো নমাজ পড়িয়া আপনে প্রস্তাব পাস করবায়, গ্রামের মানুষ সব থাকবায়, টেকা আমার গেছ থাকি 20,000 টেকা নিবায়। অমুক ভাইয়ের মেয়ে তিনজন, ছেলে দুইজন, তান অবস্থা সচ্ছল নায়, তানর হক আছে আমরার বায়। আমি তানর বড়র মেয়ের বিয়া লাগাইছি, গ্রামর মাইনষে সাহায্য দিবায়। আমার দরবার থাকি 20,000 টেকা নিবায়। ই পরিবারর মাইনষে কইলে 20 টেকা কেউ দিতো নায়। আপনারে বড় সম্মানী ধনী বানাইছইন আল্লায়, আপনে কইলে কেউ না করতো নায়। টাকু ভাই, ইনা ভাই, গুরা ভাই, সেজো ভাই, মেজো ভাই, 1000, 2000, 5000, 1 ঘন্টা মাতলে আশা রাখি আপনে 2 লক্ষ টেকা তুলতায় পারবায়। 2 লক্ষ টেকা তুললে অসহায় বনি আদমর মেয়ের বিয়া অইবো নি অইতো নায়? চাচা, আপনে যাইবাগি অইন্য বায়, 20-25 বছর পরে আপনে যাইবাগি কবরর ঠিকানায়, মেয়ে যাইবো তাইর জামাইর বাড়ি বায়, মাইকিং যাইবো তাইর খান বায়, যেমনে শুনবো রবির বাজারর বড় ধনী নাই, কইবো, "মালিক, ই কুন খবর শুনাইলায়? আমার বাবার অবস্থা সচ্ছল নায়, অমুক চাচার উছিলায়, গ্রামের মাইনষের সহযোগিতায় 5 বছর আগে দুই সন্তানর বিয়া শাদি দিয়া আমারে দুই সন্তানর মা বানাইলায়। আজকে চাচারে বিদায় দিলাইলায়, কাম তো বালা নায়। কইলজা ফাইরা পানি ফালাইবো আপনার দায়। ই মেয়ের চকুর পানির মাঝে যা পাওয়া যায়, আমার মতো 100 মর্তুজালি আইন্না দোয়া করলে সেই মেয়ের দোয়ার সমান অইতো নায়। আর আপনে যাইবায় জান্নাতের ঠিকানায়, দুনিয়াতো সম্মান পাইবায়, আখেরাতো গিয়া বেহেস্ত জান্নাতি বিছানা পাইবায়। এসব সহযোগিতা করতায় নায়, কিলা উলা অইবো কুনু আলিমর জানা নাই।" ও বন্ধু মোহাম্মদ, পরিষ্কার ভাষায় জানাইবায়, একদল মাইনষরে ধনী বানাইলাম, অপর মাইনষরে গরিব সাজাইলাম, উভয়ের মাঝখানো হামাইয়া আমি আমার ক্ষমতা দেখাইলাম। وما تشاءون إلا أن يشاء الله رب العالمين। ও দুনিয়ার মানুষ, গোটা বিশ্ব চলছে আমার ইচ্ছায়, তোরার ইচ্ছায় কুনু কিছু করা সম্ভব নায়। হ্যাঁ, যার ইচ্ছা তা পারবায়, আমার ইচ্ছার সাথে তোরার ইচ্ছা মিলাইয়া নিবায়। যদি আমার ইচ্ছায় তোরার ইচ্ছায় মিল হইয়া যায়, পাথরে ফুল ফুটাইতে সময় দিতাম নায়। আমার ইচ্ছায় তোরার ইচ্ছায় বেড়া লাগি যায়, বাগানো পানি দিলে ফুল ফুটতো নায়, কত বাগান জইরা গেছে আমার ক্ষমতায়। বন্ধু মোহাম্মদ, তামাম দুনিয়ার মাইনষরে তথ্যটা বুঝাইয়া দিও, তারার জীবন যেন যায় আমার শুকরিয়ায়। إن من عبادي من لا يصلح إيمانه إلا بالصحة، لو أسقمت لكفر। কিছু কিছু মাইনষরে আমি সুঠাম দেহের মালিক বানাইয়া যাই, তান দেহের ভিতরে কুনু রোগ বালাই নাই, কবিরাজ ডাক্তারর দরকার নাই। এর অর্থ এই নায়, তাইন গৌরব কইরা মাইনষরে মারবায়, ফরার জমি দখল করবায়, ফুটবল ক্রিকেট খেলবায়, ভরা বসন্ত যৌবন লইয়া আমার শুকরিয়া পাশে আবদ্ধ অইবায়, দুর্বল মানুষ দেখলে লগে লগে পড়বায়, الحمد لله الذي عافاني كثير من الآفات। আল্লাহ, এক মাঠো খেললাম, এক ক্লাসো পড়লাম, আজকে আমার বন্ধুরে ক্যান্সারে আক্রান্ত পাইলাম, প্যারালাইসে আক্রান্ত পাইলাম, আমি কিলা বালা রইলাম? বালা রওয়ার ক্ষমতা আমার নাই, আমারে বালা রাখছো আল্লাহ তুমার দয়ায়। আল্লাহ, খাড়াও দাঁড়াও, আমার জান যাইতে পারে, আমি তুমার নাম ছাড়তাম নায়, তুমি যে আমারে বালা বালা জমিনো চালাইয়া যাইরায়। إن من عبادي من لا يصلح إيمانه إلا بسقم। কিছু কিছু মাইনষরে বন্ধু আমি রুগী বানাইলাম, তানর কথা মানলাম, তাইন রুগী থাকবো, তসবি পড়বো, জিকির করবো, আমারে ডাকবো, পরিণামে জান্নাতো উঁচা ঠিকানা হে পাইবো। ও বন্ধু, ও আমি ইচ্ছা করি ক্যান্সারও ফালাই, প্যারালাইস লাগাই, ডায়াবেটিস বাড়াই, প্রেশার বাড়াই, লন্ডন মাদ্রাজ লইয়া যাই, 12 লাখ 13 লাখ চিকিৎসার তলে ফালাই, বাইপাস কইরা বাড়িত লইয়া আই, আমি তার রোগ কমতে দিলাম না। আমি বুঝাইবার চাইলাম গোলাম, তুমার যা ইচ্ছা তা হতে পারে না। ডাক্তার তুমার, টাকাও তুমার, চিকিৎসাও তুমার, দেহটাও তুমার, আসল সিদ্ধান্ত হতে হবে আমি আল্লাহর। لا شفاء إلا بشفاء। আমার ঔষধ দেহর ভিতরে প্রবেশ করে না, ডাক্তারে ঔষধে তুমারে বালা করার ক্ষমতা রাখে না। গোলাম, আমি আমার কুদরত ছাড়া তুমার জীবন তরি চলতো পারে না। বন্ধু মোহাম্মদ, তারারে বুঝাইবায়, ধনীও আমার, দরিদ্র আমার, সুস্থ আমার, অসুস্থ আমার, রাইতও আমার, দিনও আমার। أجدد الليل والنهار। রাত্রে আমি আধার জমাই, সূর্য ফারিয়া প্রভাতে আমি সূর্য দেখাই। ইতা কুনু মাইনষর ক্ষমতা নাই। এরলাগি চাইও আমার জাতর সাথে কেউরে শরিক করবায়, আমার সামনে চাইও দুনিয়ার কেউ আনবায়, আমি কিন্তু মানতাম নায়। জাহান্নামের জ্বলন্ত আগুইন লাগাইছি তারার দায়, যারা শিরিক কইরা আমারে মানবায়। وقودها الناس والحجارة أعدت للكافرين। তো আল্লায় জমিনো পাঠাইছইন আমরারে পরীক্ষা দিবার দায়, কার ভিতরে ইমান আছে, কার ভিতরে নাই, অখানতা বুঝার দায় যুগ থেকে যুগান্তরে লক্ষ নবী রসুলরে আল্লায় পাঠায়। হুজুর জমিনো আইছইন, আইয়া পয়লা ঘোষণা করছইন, لا إله إلا الله, এক আল্লাহ আছেন, আর কুনু মাবুদ নাই। ই আল্লাহ পেতে হলে যেতে হবে নবী মুহাম্মদ রাসূলুল্লাহর ঠিকানায়। লা ইলাহা ইল্লাল্লাহ। এক আল্লাহ আছেন, আর কোনো মাবুদ নাই। বুতের মূর্তি একটাও ঠিক নাই। অউ সমগ্র আরবর মাইনষে গুসা করে নবীরে, অয়, তুমি কার ছেলে, কিতা মাতরায়, ই সাহস কই পাইলায়? আমরার বাপ দাদা 14 গোষ্ঠীর ধর্মর উপরে আঘাত আনলায়। নবীয়ে একা 100 অইয়া ফরমাইলা, আমার জান যাইতে পারে, এক কথা আমি উড্ড করতাম নায়। অউ তারার মাঝে মানুষ দুই ফাটে ফাট অইয়া যায়। একদল মাইনষে কইলো, যা হবার হয়েছে, মাতর দরকার নাই, মাতলে শরম পাইবায়। ওরা কইলো, কিতার দায়? আলামিন লকব দিছলায় কার বায়? সুনাম, রূপা, টাকা পয়সা, আনামত কার গেছে থইছলায়? সমগ্র দুনিয়ার মানুষ বেড়া লাগিয়া মরছিলায়, হজরে আসওয়াদর দায়, অউ মুহাম্মদর দ্বারা নিষ্পত্তি অইয়া যায়। ওই মুহাম্মদ আলামিন যখন বলছে, এক আল্লাহ আছে, আর কোনো মাবুদ নাই, এ উতবা, শায়বা, অলিদ, মুগিরা, আবু জেহেল, আবু লাহাব, তোদের শয়তানি ভন্ডামি শেষ অইয়া যায়। আমরা দেশ ছাড়তে পারি, নবী মুহাম্মদ রাসূলুল্লাহর সঙ্গ ছাড়তাম না। অউ তো মানুষ কলিমা পড়িয়া মুসলমান অই যায়, ঠিক না? হুজুরে ফরমায়, "মুহাম্মাদুন ফারকুন বাইনান নাস।" মুহাম্মদই হলেন মানুষের মাঝে শ্রেণীবিন্যাসকারী। নবীরে মানলে মানুষ ইমান পাইয়া যায়, আর নবীরে ছাড়লে মানুষ কাফির অইয়া যায়। নবী অইলা ইমানের দোকানদার, আপনে আমি ইমান খরিদ্দার। নবী অইলা মুমিন বি, আপনে আমি মুমিন। ফুলতলি আল্লাহর ওলি রহমতুল্লাহি আলাইহির তামাম জীবন গেছে অউ ওয়াজ করার দায়। কিলা নবীরে সুন্দর অবস্থানো রাখা যায়, ইমান কিলা ঠিক করা যায়। নবী অইলা হুয়া আলামুল ইমান, হুয়া আলামুল ইয়াকিন, হুয়া আলামুল হুদা। নবী যথায়, ইমান তথায়, ইসলাম তথায়। নবী যেনো নাই, হাজার ডিগ্রি লাভ করলে কুনু ফায়দা অইতো নায়। ওয়া আখিরুদ দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।